ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာဘာတွေဟာဖြစ်နိုင်ပြီးတော့ဘာတွေကမဖြစ်နိုင်တာလို့ဘုရားမြတ်စွာဉာဏ်တော်7ပါးတထာဂတဗလလို့ခေါ်တဲ့ဘုရားရှင်ကိုရောမြတ်များသာရတဲ့အတိဉာဏ်စွမ်းပကားတဲ့မှာဌာနာဌာနဉာဏ်ဆိုတာရှိတယ်ဌာနဆိုတာဖြစ်နိုင်စရာအကြောင်းရှိတယ်အဌာနဆိုတာဖြစ်နိုင်အကြောင်းမရှိဘူးလို့ဒီလိုအဓိပ္ပာယ်ရအဲ့ဒီဌာနအဌာနဆိုတဲ့စကားကိုယူပြီးတော့ခွန်ကြီးတို့ဒီကနေ့ညဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာဘုရားမြတ်စွာရဲ့ဌာနဌာနအကြောင်းဟုတ်တယ်အကြောင်းမဟုတ်ဘူးဆိုတာနဲ့ပတ်သက်ပြီးတော့ထူးထူးခြားခြားသိမြင်တော်မူတဲ့ဉာဏ်ကြီးကိုပူဇော်တဲ့အနေနဲ့ဟောကြမယ်နာယူကြမယ်လောကမှာလူတွေလည်းပြောကြတာပဲဒါဖြစ်နိုင်တယ်ဒါကမဖြစ်နိုင်ဘူးနဲ့သို့သောလူတွေပြောတဲ့အတိုင်းဖြစ်နိုင်တယ်ဆိုတာတွေကလည်းမဖြစ်ဖြစ်ချင်မှဖြစ်မဖြစ်နိုင်ဘူးဆိုတာတွေကလည်းဖြစ်ချင်ဖြစ်သွားမြတ်စွာဘုရားဟောထားတဲ့ဖြစ်နိုင်တယ်ဆိုတာကတကယ်ကိုဖြစ်မဖြစ်နိုင်ဘူးဆိုတာကြတော့လည်းတကယ်ကိုမဖြစ်ဘူးမဖြစ်လို့မြတ်စွာဘုရားကအရင်မြင်ကစပြီးတော့မှန်ကန်တဲ့အကြောင်းတရားတွေကိုသိရှိထားတာမို့။တမန်ပုဂ္ဂိုလ်တွေကတော့မိမိအထင်နဲ့ပြောကြတယ်ဖြစ်နိုင်တယ်မဖြစ်နိုင်ဘူး။ကဘာမှာလည်းပဲဒီစကလုံးလေးနှလုံးကိုအသုံးပြုကြတယ်လူတွေ။ impossible possible ဆိုဆိုတယ်။ possible ဆိုတာဖြစ်နိုင် impossible ဆိုတာဖြစ်နိုင်လောကမှာလူတွေအမျိုးမျိုးပြောကြတယ်ဒါတော့ဖြစ်နိုင်မှာဘူးကွာဟုတ်ဒါတော့ဖြစ်နိုင်တယ်ဟေ့ကိုယ်အထင်မြင်နဲ့ဒီလိုပြောတာဘုရားမြတ်စွာဘုရားတို့အတိအကျညာတော်ကြီးနဲ့ကိုယ်တိုင်သိမြင်ပြီးတော့ပြောတာမျိုးမဟုတ်သည့်အတွက်ကြောင့်ရခိုင်နှုံးပြည့်မှန်ဖို့ဆိုဖြစ်နေဘူးရခိုင်နှုံးပြည့်မှန်ကန်ဖို့မဖြစ်နိုင်တဲ့အတွက်ကြောင့်ဖြစ်နိုင်တယ်ဆိုတဲ့ဟာကလည်းဖြစ်ခြင်းမှဖြစ်မယ်မဖြစ်နိုင်ဘူးဆိုတာလည်းဖြစ်ခြင်းဖြစ်သွားတာမျိုးရှိဘူးဘုရားမြတ်စွာရဲ့ဒေသနာတော်တွေထဲမှာမဖြစ်နိုင်တာနဲ့ဖြစ်နိုင်တာဒီနှမျိုးကိုခွဲခြားပြီးတော့ဟောထားတာဖြစ်ရှိအချက်ပေါင်း28ချက်ရှိဒါတော့ဖြစ်နိုင်တယ်ဒါတော့မဖြစ်နိုင်ဘူးနဲ့တိတိကျကျဟောထားအဲ့တော့ဘုန်းကြီးတို့တွေဘုရားမြတ်စွာဟောကြားထားတဲ့ဒေသနာတွေကနေကြည့်ပြီးတော့ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာကိုခွဲခွဲပြားပြားသိသွားနိုင်ကြတယ်ဗောအဲ့ဒါလို့သိလို့ရှိရင်ဘာလို့ရမလဲမဖြစ်နိုင်တဲ့အရာမဖြစ်နိုင်ဘူးလို့မှတ်သားပြီးဖြစ်နိုင်တဲ့အရာကိုဖြစ်နိုင်တယ်လို့မှတ်သားပြီးလုပ်တဲ့အလုပ်ကိုလုပ်ဖို့ပဲမှန်ကန်တဲ့အမြင်တစ်ခုရှိလာလို့ရှိရင်ထို့အမြင်မှန်ကိုအခြေခံပြီးတော့လုပ်တဲ့အလုပ်ဟာမှားရမှုမရှိဘူးမှန်ကန်တယ်လောကီကိစ္စပဲဖြစ်ဖြစ်လောကုတ္တရာကိစ္စပဲဖြစ်ဖြစ်မြည်သည့်ကိစ္စမှာပဲဖြစ်ဖြစ်ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာကွဲကွဲပြားပြားသိဖို့လိုတယ်လုံနိုင်တာနဲ့မလုံနိုင်တာလုံတဲ့နာနဲ့မလုံတဲ့နာဇာတိကိုကွဲကွဲပြားပြားသိဖို့လိုတယ်ကွဲကွဲပြားပြားသိပြီဆိုလို့ရှိရင်လုံတဲ့နာဆိုရင်လုံရမယ်မလုံတဲ့နာဆိုရင်မလုံရဘူးအဲ့ဒါလို့မလုပ်ရင်ဘာဖြစ်လဲ
Lotte Najaro, Malopu, Malotte Najaro, Lotte Solution, Juice of the Day. Every time, Shinna, Babshinna, Quetcha Biro, Madi Usui, Babshinna, Shinna, Chain Biro, Bioni, Lotte, Shinna Najaro, Babshinna, Mu Tay Biro, Bipe Tamas, and all, Lemma Movie, Yajina Naina, all. But what a good lama yabo suraha, adinya, amadama, ye chide. Eri adinya, amadama, ye chide. Gulu diawa yi, chimpa biro, diana jaresu, patre lelu me, adinya, depa. The gay diga, adinya. Yasa yakurega, chitara chide, tututa, liberty, pinya. จันนาจันเนสิสิบิโซโลชินปัญญาดียาบาลนาจามุโกเชคันบิโรเตยันนาราโกจองจุบิโรมติราริติลาติวิดาริชินวาเตยันนาราฮาเตยาโกเตยูนิราผิดดีด้วยจ้ะ ตนายเล่านาไลตนายเล่าเต็งไหลถาเวไอ้ที่เต็งไหลรู้ตีตัวได้อดีตยารีหาเปี่ยวกว่ามาไม่เข้ารู้เจ้าอย่าสักเล่าหนอไม่จริงไม่ตัวไม่ตัวอดีตเป็นยังสุดละเปี่ยวไม่ตัวจากนั้นว่าสิ่งนี้ดีเจ้าอย่างนี้สิ่งนี้ต้องได้เด็กขามา ทุกจับบุเรศเลดีกูชิคันบีโรอามาอามันดีกูวิบังเควชันติสานัยเนี่ยปัญญามีอยู่ทุกด้านมาสีกว่าดิลูนายุมุเต็งจับบุมาสีเวเนอดีปัญญายาเรศมุชิคันแต่ในปัจจุบันนี้เราปัญญายาเรศในปัจจุบันนี้ลันตงด้วยลูกจอลุยา เอรินีลันตงด้วยกูเป็นปัญญาตงมิวลุเลยเปียวเลยอ่ะฮัลโหลเจ้าวิจารณ์เลยไหมตุตามะยะปัญญาตงมิวตุตามะยะญาณสิตามะยะปัญญาสิตามะยะญาณภาวนามะยะปัญญาภาวนามะยะญาณลูกถ้าปัญญาญาบุญญาณีลันตงด้วยไหมมายาสุเรอดีเวก็ทุลุเดชสีเดชอดีเวก็ พม่าสกันเนี่ยจ้ะแต่มีอุปเชนไม่ยากสุดไม่ยากเราเดี๋ยวเราไม่รู้เนาะตุ๊ดามไม่ยากสุดจานาจินชอบพิปปอลาเรปิญญาโกตุ๊ดามีอุปเชนนะเดี๋ยวนากาจานาเลยอะไรลูกนาทองเลยอะไรลูกเกี่ยวเลยอะไรลูกยาอะไรเด็ดปิญญามันเนี่ยตุ๊ดามไม่ยากจานาจินก็ทุลุบีเรปิญญามิวเร ทีนี้ยามาเดียวไว้ยี่ดีเจ็บบาบีโรที่อันนั้นจ้ะทุกเดียวไว้ก็ยาอะไรเด็ดที่เป็นยาเลยฮะตู้จำไม่ยาเป็นยาเลยเว้ยยาอะไรเด็ดเป็นเวชยาโรก็บาฮอดว่าฮอดว่าเรื่องเช่นเลยดีมีมีโรคอะไรเด็ดๆมาด่าเสียมีมีโรคอะไร อ่ะคุณไม่อยากรู้ไม่จริงไหนเลยพวกเราไม่สามารถจะเกิดได้ปีกัดตรงตัวนี้ก็งับยาทุกคนเราเชื่อต้องเลี้ยงกันเต้นเลี้ยวยาพยายามหัวทะเลที่อะไรทุกโลกีเราพบเจอจ้าเอริพบเจอเรื่องอะไรมีมีอะไรจ้าไม่อยากรู้เต้นอยู่ไรอยากรู้ตีไรเด็ดปัญญาอยากรู้ตุลาไม่อยากปัญญาเราเข้ามาเลยจ้าหน้าจริงอ่ะทุกโลกีเรื่องปัญญาเอร์ แต่ยันนาเช่นดีปัญญาเช่นจังเดียร์ท่านนั่นเป็นดีนั่นคือเฮ้ยนั่นนี่ก็บารุสุลุชินสิ่งที่ไม่ยากปัญญาสิ่งที่ไม่ยากสุดละจานามุกเชื่อมคำแม่เนี่ยอดีตขอตัดเด็ดเช่นพิบอลาร์เรื่องดีปัญญาอุสิ่งที่ไม่ยากปัญญาลุกย้อนเนาะ
Jana Mugu, Chikan Biroma, Twitter Lucian, no, Saint Damaya Makohu. Dajamu, Saint Damaya Pinyasura. Jana Mu Sura, Dumyasiga, then you tarry, Chepoma, Chi Makamene. Janzi Mu Tatepoma, Chikan Biro Chipola, Pinyamu, Saint Damaya Pinyaruko. Eri Saint Damaya Pinyaga, Taman Bokuri, Tanaman Bajanangu. Now, so much, Shitari Buddha, Matim Yay, Yamjanya, Tetsu, Bogu, yet Tanamadon, Saint Damayapjanyasu, Shifu. Babjilu, Shitari Buddha, the Yane Padadio, Jana Mutsura, then you Mutsura, Chikaya, Divi. Go by Yane, children, Biro, Jansi Naizan, Mashiku. Mashiri, Dajau, Saint Damayapjanyasu. Siddhari Buddha lu nyan chate bhoku miu rao miya hu. Dabhin Sainta miya pinya sara phello bhoku miu ma yada hu melu shin. Phaya alao nu bishika buddha alao nu ma yada shin. Phaya alao bishika buddha alao ni jara. Saya mishi hu turo korai twito senyem biro. Adi nyani pshipola. Bawa bawa kan lila kere swan ariya, pila di dwecha. Mama gangan dwi nai ne, mama gangan dwi lai de dai. Mama gangan ti mu sora pshita lu, sinta meya pinya. Chili pisika gura sora, dhukama diya hoara mhobu. Tukurai dhawa diya rigu sinyin sinza bira, tuta nama shite kilita rigu pesha lu. พระอาจารย์ตัวยอดกว่าจ้ะโชติเวญัสสวะพระอาจารย์อลองตัมมะตะมุฑะพระอาจารย์อลองอะไรเวโกไปญาณเนี่ยชาวเวตุ่ยฉิอ่ะจิพระอาจารย์อลองเนาะ 29 ไอ้นี้อยู่ราดิก็บาริแลเลยสมมุติตมถะจิตสินนี้ที่เป็นก่อนตุโลจนาก็อัปปตะเตจิงกิญญะนิพพานสรแล้วล้างซะที่อ๋อตุตั้วจังตันติวระปะทะตะแก่กูอเญ็งแท้ชีวิตดูชาตัวดูสิ้นซะเลยเตจิงเตยาชื่อเนาะไม่ติได้เตยาแล้วชื่อมา ทุกข์ရှိရင်တော့ဒုက္ခဆိုတာရှိရတယ်အပူရှိရင်လည်းအအေးဆိုတာရှိရတယ်ဘာဖြစ်လို့တော့ဆိုလောကမှာစံကျင်ပဲကလေးတွေအစုံလိုက်နေကြတာတခုရှိတခုရှိမှာပဲအဲ့ဒါလို့ဆင်ញံစဉ်းစားပြီးတော့အမှန်တရားကိုရှာတယ်ရှာတဲ့အခါမှာထိုခေတ်ကထင်ရှားကြောကြတဲ့ဆရာကြီးတွေစီသွားပြီးတော့သင်ယူတယ်လေးလာ သူတို့စီကတင်လိုက်လို့ရတဲ့ပညာရည်သည်သူလိုချင်တဲ့အမတ္တတန်တိဝရဆိုတဲ့အငိမ့်တတ်ကိုပေးနိုင်ဖို့ထီအောင်လမ်းစားမရှိဘူးလမ်းကပိတ်နေတယ်ထုတ်ဖောက်ပြီးတော့ဘုရားကမရောက်ဘူးဓမ္မရတဲ့ကျင့်စဉ်တစ်ခုကိုကျင့်လို့ရတော့ဇမပြေမှာပဲလမ်းဆုံးသွားရှစ်ဆက်လို့မရဘူးဇမပြေဆိုတာ ကဘာပေါင်းမြောင်များစွာတတန်းစီကြပြီးတော့တတန်းစိတ်တဲ့တနေ့ကြတော့ပြန်ပြီးတော့တန်တရာတွေလဲဥမ္မာပဲရသော်ဘုရားကတန်တရာကိုအဆုံးတတ်ခြင်းနဲ့ဘုရားလောင်းကတန်တရာရဲ့အဆုံးကိုတွေ့ခြင်းအဲ့ဒီနီးလန်းကိုဘသူပေးနိုင်မလဲလို့လိုက်ရှာတာဘူးမှမပေးနိုင်ဆရာဆရာကြီးတွေနီးပေးတဲ့အတိုင်ဘုရားအလောင်းဟာ၆နှစ်ပါလုံးဒုက္ခရာစရိယာအကျင့်ကိုကျင့်လိုက်တာ ခန္ဓာကိုယ်ကြီးတစ်ခုလုံးပိန်ချုံးပြီးတော့အယူဘော်အရေးတင်မသိမရှင်ဘဝမျိုးလောက်ရောက်သွားလမ်းဆုံးအောင်သူလိုက်ကြည့်တယ်ဗမာတွေကပြောတယ်မဟုတ်လားလမ်းဆုံးရင်ရွာတွေးလိုက်မယ်ဆိုမတွေ့ဘူးเนาะလမ်းဆုံးဝင်မယ်ရွာတွေးချိန်မှာတွေ့တာအဲသူတို့ပြောတဲ့အတိုင်းလမ်းကိုဆုံးအောင်လိုက်လိုက်တော့မတွေ့ဘူးမတွေ့တဲ့အခါကျတော့သူကသူစဉ်းစားတယ် Tiya, in yo mekho, poraya.
to send up on the lonely. Tia in your meco, Borai. Borai asura, tujare, adinya ni, dwe, in your meco, the chan ni lani, tia, chicom chile. Dribunia. Mashaula re langa do, so nevi, di lam ho na wu. The chan lam, yong sha oma ve. Di lam a dream of who langa do, ma bo. The chan lam chill out there, so a dribuna. When Lare Ekajaro, Kubain Lanjao Moma, Ditwin Mira Shanti, Kubain Lanjao Sura, Pali, Nese Moarunga, Mimi Ye, Nakanga Livi, a test shoot, then shoot, took me the Lee Leo, Ion Bupido, Litching a Bure Hani, Tata Dia, Sickly Nying Dora, Tatu, E. Eraha. The gate Lanyan Chalade, a dinam chipome Lanyan, Eddie Lanyan Chalade, so be. Can I go, Yamia Dara Chibi, a dai, Piani? A Ashila Pia Lanoha, Sahara, Mia Sabi. Do go and shall we dress it, Lanyan, shall see the Yasha, go my great, so that. ไอ้ยาสระอเปญทวชาโหหมกผู้มีมีนักคําบอกนี่ก็24นาทีชูทุบนี่ได้เลยชูตื้นนี่ได้เลยนี่ไอ้ที่ทุบตื้นลงนี่ได้เลยนี่ก็มาอายุไส้ทาไอ้ที่อายุไส้ทาไล่ได้คําตมาริซ้อนอาริยาภิโรปฐมฌานดุติยฌานตติยฌานโสทฌาน အဘိညာဉ်ရရတယ်ဘုရားလောင်းကိုယ်ပိုင်လမ်းစဉ်နဲ့သွားလိုက်ကြပထမယံမှာပုပ္ပိနိဗ္ဗာန်လို့တတိညာနဲ့အတိတ်ဘဝတွေကိုကြည့်တယ်လို့ရှိရင်မြင်နိုင်စွမ်းရှိတဲ့အဘိညာဉ်ညာကြီးရပါဒုတိယယံရောက်တဲ့အခါကျတော့ဒိဗ္ဗစက္ခုညာဝိရဏိယချောက်ွယ်တဲ့နေရာသိငယ်တဲ့အရာတွေ ลัมปิรจิไหนเนี่ยตะไบอายุพอเลยเทพสัตว์ผู้อเวญญีนี้ก็ยะโมดอกยันยောက်ได้ไอ้ขาจ้ะมิมิตานะมาตันตยาก็ญิทีหลันกิเลสอปุฤอเนจีฤเผยชาขึ้นไหนเนี่ยอาตวะเทยะญาณสุดาญาวิปัตตนาลั้นจองก็ป้องไล่ถ่านในตะไบเนี่ยโมดอกยันมาอาตวะเทยะญาณสุดายะ ไอ้อัตถะเทียนเนี่ยย้ายไล่ฐานเนี่ยพยาผิดตัวพยาผิดตัวเลยย่องเอ้อน่ะโกไวลั้นจองอ่ะเปียงช่องทาบ่เอ้อแล้วโกไวลั้นจองอ่ะเปียงช่องไล่ได้คาโกโลจินเนี่ยลั้นซ้องโตตรวจได้แต่จังหมดพยาเล่านี่สิ่งตาเมยะสุดาพยาเล่านี่มาชื่อเลยดูมาภาวนาเมยะสุดาจ้ะบาเปียวเลย กุตตนะมาอเจิงๆอัตถะแท้ผิดอ่องจูซินจูซาจิงก็นี่ถုတ်ลงไปได้ปัญญาမျိုးอายุหมอสึกคลีเล่จิ่นไปพี่แล้วสว่าซุคนน่ะถั่วลิวินนี่อายุนี้บ่มาสึกคลีเนี่ยอายุนี้เนี่ยท่านตะเล่เล่ตุ่ยนี่อ๋อเล่จิ่นไปล่ะ 9 วัน 9 นาทีสรุปแล้วสินเสร็จไม่เป็ดถั่วลิวินลิรู้สรุปแล้วอายุนี้บ่มาสึกคลีโหกัดทาไปแล้วอายุนี้สินเสร็จไม่เป็ดเล่จิ่นไปนี่ล่ะภาวนาลุกขอไอ้นี่ภาวนานิมิตตนะมาสึกคลีโหเล่จิ่นไปรู้ตุ๊ดติผิดผ่อนล่ะเนี่ยภาวนาก็นี่ถုတ်ลงไปไล่ได้อติปัญญาจ้ะภาวนาเมยปัญญาลูกเปล่า အရင်တော့ကမသိဘူးမမြဲတာတွေသဘာဝတရားတွေကြောင်းလဲနေတာတွေကိုမမြင်ဘူးစိတ်လေးနဲ့အာယုံနဲ့ကပ်ပြီးတော့လေ့ကျင့်ပေးလိုက်တဲ့အခါကျအိုးစက္ကမလန့်ဖြစ်ပြီးပြက်နေတာပါလားပြောင်းနေတာပါလားဆိုတာတွေကိုကုန်သိဘူးဝိပဿနာဉာဏ်ရင်ရင့်သလောက်ပဲနောက်ဆုံးမှဖြစ်တာဆိုတာတော့မမြင်ဘူးပြက်တာတွေကြီးပဲမြင်နေတယ်အဲ့ဒီလို วิปัสสนาญาณยึดตันตัวรู้สิโลกะนี้มาผิดนี่เลยสรุปว่าไม่ใช่หรอกอเป็ดนี่ก็ญาณน้องอาชีนี่เลยสรุปว่าเห็นล่ะ
เอริโลมีมิวบาวนามยาลุขอเลยเอริกันนี่จะเส้นเจเนกันกิริดาริวเพชานัยเนี่ยเมียทุกิริดาริเอปูริกุทัมมันยิ่งตัดเป็นไหนเนี่ยพูนยานุสุราริยาบินเสียหลวงว่ากิริดาริกันลดตัวไปหมดทีลุ่มยามหูสุราริยาสิกาลดเดือสุราเปรอมาพยามเสสะดอกบุมันลดได้ยังจนยังสมิ ด้วยตัววิสุทธะนวสัสสัมมิยานุเอเดลูแม้ผู้นิพพานที่เอาญาติอะไรสุระภาวนาเมียญาณเนี่ยภาวนาเมียปัญญาหรือข้อเอเดลูผู้นี้ดูดีตั้งแต่มาพิจารณาภาพเช่นนั้นแต่ยานาจิมพิจตุดามียานญาณยาเรอีจานาทาเรอชีตานิบอมาชีพิวปีโร สิ่งกูอายุเนี่ยลิจิมเป็นลูกศิษย์ภาวนาเมียปัญญาสอนยากไหนตุดามียาหนีไปหรอภาวนาเมียตัวหนึ่งตุดามียาลีเนี่ยเรียนลีเรศลูกศิษย์เนาะอดีตลีเล่าไปใบเนี่ยพิอมาส่วนดีบริโกนีลันใบเล่าลีตายาเร่เลือดวิตต้องไปหรอไม่จีบุปฏิกรรมเล่าหูสลูกศิษย์ภาวนาเมียยากไหน เอริปัญญาเนี่ยปัสสะปีโรมาภาวนาเมียปัญญาพิมพ์มาก็โลจินเนี่ยหลานยามโมยอบปีโรที่อาตมาสอนทุลุชาญาที่อาตุที่อาเมียสอนยานัยนะพยายามเล่าหนอเรื่องจ้าโรตุดามียาไม่รู้เส้นดามียาเนี่ยตัวกูเป็นยามเช่นตัวเส้นยามบีเอร่างกูเส้นเนี่ยลิขิตยาตุลุเล่นลิขิตปีเดภาวนาเมียสอนเสียไม่ใช่พยายามไม่ใช่ปุ๊บ สิ่งใดไม่ยาลีเนี่ยเรียนยาหนึ่งลุ่มยาหูภาวนาไม่ยาเวทตัวยามก็ได้จากว่าตุดามียาปัญญาหูสิ่งนี้เนี่ยข้าภาวนาไม่ยาปัญญาเชื่อไหมสิ่งใดไม่ยาปัญญาหูสิ่งนี้อะไรเด็กข้าภาวนาไม่ยาปัญญาเชื่อไหมลูกแต่ปัญญายาบุญยาด้วยนิรันดร์ตรงด้วยลูกที่ลูกย้อนอากุลุเดียวเจ็บบาปิเตียนนานนี่เลยสิ ตุดามียาญาณิวสิบุอัตโนจักรที่ญาณิยาไม่มีรูปว่ามาอเมริกันนั่นมาตามมือสิเดอดีตปัญญาเรียวยาสิเราจะช้านี่เนี่ยญาณัยนะมามังกางายีตาพบญาทาร์สาวดีหุบพัดเดนี่เป็นมติลุไม่เช่นนั้นเนี่ยเชื่อดีหุบตีเดปกุริหุบมีญาณเนี่ยสุนุยเดอ๋อเอราดีกันเลยเว้ยอดีตญาณตุดเดยาสิที่เนี่ยจังญาณิเว้ย ไอ้นี่มาบ่าวเนี่ยอดีตเนี่ยยาเรศน์ล็อกกามมันใช่อดีตเนี่ยยาบุษย์อดีตเนี่ยยาเจนจังอ่ะเนาะเบียร์ยาเว็บเช็คเช็คล็อกกี้กิจสารเว็บเช็คเช็คยาขัดเองหาสายยาสายยาจังเดียร์ดีสิจาราจีไอ้สายยาสายยาจังเดียร์ดีกูมันเลิกฟูรุสุลุสิ อาม่าเช่นอาม่าโมกุโมกุนี่ถ้าจะบอกลูกคนเรามีสัตว์ตาสนาเรามีจีเน่เจ้าหนี้เด็กเชยเลยมาตุ๊ดามียาญาญาอ่อนเลยลูกอาเมย์ชดตุ๊ดามียาญาชีขามีรอภาวนาเมียสุดเลยเลือดเจนต้องมูเลยลูกอาเมย์เอรินนักคุณเอ็มมามีมีรอยผัวจำมือสิ่งผัวเชื่อมาลูก เดี๋ยวจะเกิดตัวเต็มไปด้วยอารมณ์ที่ดีลิชิตาก็มีเยสวาบยาหอดานะตุดามียาญาญาอ๋อพออยู่เจ้าผู้ยาเช่นไหนด่านเนี่ยแบบเช่นไหนด่าบาลีก็เช่นไหนมีรอบาลีแบบเช่นไหนน่ารู้ที่เดียร์รู้เป็นยามาตั้มมาทารุ นี่แกง่ายแท้ไหมเอ็งกูตรานี่แกสุราชีเอริเอ็งกูตรานี่แกมาเช็ดจะคู่จีจะคู่จีกูสู้ปองบีโรทาร์เอกันนี่แบบเอริเอกันนี่แบบมาแบบเช่นไหนมูสุราเรียกสู้บีโรเช่นไหนนานเนี่ยแบบเช่นไหนนานเรียกสู้บีโรเยี่ยทาร์เอราเรียกมาดันเต็นทาร์เอริเอ็งกูตรานี่แกก็ชนอบีโรพอยู่ความ Nak tak kuat, eri cile dekuwe,
ဒီမှာခொနှစ်ကျမ်းမှာအပါဝင်ဖြစ်တဲ့ဝိပင်ကျမ်းပါဠိလိုဝိပင်ကအဲ့ဒီဝိပင်ကဝိပင်ကျမ်းမှာပါရှိတယ်မဖြစ်နိုင်ဘူးဖြစ်နိုင်တယ်ဆိုတဲ့အချက်နဲ့တည်းနဲ့စုပေါင်းပြီးတော့ပြထားအဲ့ဒါတွေကိုပေါင်းစပ်ပြီးတော့ဘုန်းကြီးတို့ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာဒီကနေ့ညဈာနာတရားဟုတ်ပါ ကဲစပြီးပြောရမယ်ဆိုလို့ရှိရင်စัจ java လာတစ်ခုယူနီဘတ်စัจ java လာတစ်ခုမှာစัจ java လာဆိုတဲ့စကားလုံးကပါဠိစာပေထဲမှာတော်တော်လေးနောက်ကျမှဝင်လာစောစောပိုင်းကတော့လောကဓာတုဆိုစကားလုံးသုံးမျိုး ရသော်ဘုရားကိုယ်တိုင်သုံးခဲ့တဲ့စကားလုံးကလောကဓာတုတဲ့တစ်ချိန်လုံးကမြတ်မန္တန်ကမှာဒီကနေ့ခေတ်ပညာလို့ခေါ်နေတယ်ပညာရတ်ကိုလောကဓာပညာလို့သူတို့ခေါ်ခဲ့ဦးတယ်တစ်ချိန်လုံးနောကဓာပညာလို့ခေါ်တယ်အေးမြတ်စွာဘုရားကလောကဓာတုဆိုတဲ့စကားလုံးသုံးလိုက်တာ ဒီယူနီဘတ်ဆိုတဲ့စัจ java လာကိုပြောတာပဲအဲ့ဒီစัจ java လာတွေထဲမှာဖျားပွင့်တဲ့စัจ java လာအဲ့ဒီဖျားပွင့်တဲ့စัจ java လာမှာဖျားနှစ်စုတပြိုင်တည်းပွင့်နိုင်သလားမြတ်စွာဘုရားကအဲ့ဒါကိုဟောတယ် လောကဓာတ်တစ်ခုထဲမှာဖျားနှစ်စုပွင့်နေဆိုတာမဖြစ်နိုင်ဘူးဒါမဖြစ်နိုင်ဘူးเนาะဖြစ်နိုင်တာကဘာလို့လောကဓာတ်တစ်ခုထဲမှာဆိုလို့ရှိရင်သို့မဟုတ်စัจ java လာတစ်ခုမှာဖျားတစ်စုသာပွင့်နေတာဖြစ်နိုင်တယ်ဟောဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာစัจ java လာတစ်ခုမှာဖျားတစ်စုသာပွင့်နေတပြိုင်တည်းကိုပြောတာเนาะအပုပ္ပံအစရိမ ဖျားနှစ်စုစัจ java လာတစ်ခုထဲမှာပြိုင်ပြီးတော့ပွင့်တာမဖြစ်နိုင်ဘူးတဲ့ဖျားတစ်စုသာပွင့်နိုင်တယ်တန်တစ်ခုမှရမှတ်တော့ဘာအကျိုးရှိဩလောကဆိုလောကမှာဖျားဆိုတဲ့ပုဂ္ဂိုလ်ကမတန်ထူးခြားစัจ java လာဤတစ်ခုလုံးမှာတယောက်တည်းပေါ်ပေါက်နိုင် စัจ java လာတစ်ခုဆိုတော့လူမျိုးတစ်မျိုးပြောတာမဟုတ်ဘူးတတဝါတစ်မျိုးတည်းကိုပြောတာလည်းမဟုတ်ဘူးလူသားတွေကိုလည်းပြောတာလည်းမဟုတ်ဘူးအားလုံးသက်ရှိတတဝါတွေအားလုံးချုံကုန်ပြောလို့ရှိရင်တယောက်တည်းပဲဖြစ်နိုင်တယ်တူးတည်းပဲရှိစัจ java လာတစ်ခုမှာဖျားတစ်စုပဲပွင့်လို့ရတယ်ဒါဖြစ်နိုင်တယ်ဗျာဒူနှစ်စုပွင့်တာဆိုတာမဖြစ်နိုင်ဘူး နှစ်စုမဖြစ်နိုင်ဘူးဆိုတော့သုံးစုလေးစုဒါမဖြစ်နိုင်ဘူးเนาะတစ်စုတည်းဒါဖြစ်နိုင်ဘူးနောက်တစ်ခုမှတ်စရာကလောကမှာတတ္တဝါတွေကိုအမှန်တရားကိုပြောပြတဲ့အမှန်တရားကိုဟောပြောတဲ့ဗုဒ္ဓဆိုတဲ့ထူးခြားတဲ့အစ္စရိယမနုဿအံပွယ်လူသားတူတယ်ဖြစ်တယ်လို့ပဲ လောကလူသားတွေပေါ်မှာမှန်ကန်မှုလို့ဆိုတဲ့လမ်းကြောင်းပေါ်ကနေပြီးတော့လူသားတွေအားလုံးကိုကောင်းတဲ့ဘက်ကိုတည်ဆောင်ပြီးတော့ဥဆောင်သွားတဲ့လူကောင်းဆောင်စัจ java လေးမင်းဆိုတာဟာလည်းပဲစัจ java လာတစ်ခုမှာတစ်ခုတူးပဲဖြစ်တယ်တဲ့နှစ်ဦးမဖြစ်ဘူးဒါလည်းနှစ်ဦးပဲဖြစ်နိုင်တဲ့ပုဂ္ဂိုလ်ပဲ စัจ java လာတစ်ခုမှာစัจ java မင်းနှစ်ခုနှစ်ဦးဖြိုင်းတူပေါ်တယ်ဆိုတာမဖြစ်နိုင်ဘူးစัจ java မင်းတူတဲ့တာပေါ်တာလားဖြစ်နိုင်တယ်။ဘာဖြစ်လို့စัจ java မင်းကိုတန်ဖိုးထားရတယ်လဲလို့ဆိုသူစัจ java မင်းပေါ်တဲ့အချိန်ဟာလောကမှာရှိတဲ့လူသားတွေရွှေခေတ်လို့ခေါ်ရအောင်အကောင်းဆုံးအချိန်တွေကိုရရှိဘယ်သူကဥဆောင်တာလဲ
สัจจวริเมงอ่ะลูกฤดูมันกันเนี่ยล้างจองหมอมาเต็มไปเลยตลอดตู้เต็มไปเลยล้างอ่ะนิพพานล้างจองหมอบูนับเป็นล้างจองตู้นิพพานล้างจองโหเต็มไปเนี่ยสัจจวริเมงเต็มไปเลยเนี่ยล้างอ่ะนับเป็นตัวเลยล้างพระธรรมยาสอนเต็มไปเลยล้างอ่ะนับเป็นล้างเนี่ยไม่กล้าบูนิพพานตัวเลยล้างมาเต็มไปเลยนี่เราทุกข์ชา แต่จะมูดูได้ดูได้ค่ะเป็นไงไม่จำเป็นเนี่ยนับยี่ย้อนปุ๊บสองในเนี่ยสุราเลยเนี่ยเรื่องสวยแต่ดีมากกูนั่นยังมันมองมาเต็มไปละทีนี้คิดมาเนาะพยายามสุดเลยปกติมันกันเนี่ยนั่นยังมองมาเต็มไปไหนนั่นเลยยังจีนั่นยังมองลบไปทางนั้นยังจี ดูดีก็เบียดจ้าเลยบาดามีตุลุเลพยาหัวเลพยาที่เลพยาไอพยาสูเรปกุรีเนี่ยจ้าทาร์ได้ไล่ลุชิมันกันเนี่ยลันยองโมยาวผู้น่าสมะในวันลันยองยาวผู้นี่นี่ตอนนั้นนับยี่ยาวผู้ลันยองน้องเข้เข้กูรำยาสวรรค์เลยเด็ดเอาขากาลาเรื่องวะ ลูกจะกล้ากู้เงินไปอยู่ที่ลิซ่าเลยอาซีวก้าไกลมิสซูรีไอ้ที่อาซีวก้าอาจจะเหงื่อส่งตันตะมันเจนตัวเรื่องปกติเลยเนี่ยสอบยากูพรบายเดียวกันไม่ได้เชื่อว่าอาซีวก้าเลยผมว่ากันเลยดมยาวตัวเลยอาซีวก้าเนี่ยเชื่อว่าดุยบุลานเลยส่วนเนี่ยสอบยาก งานเนี่ยโน้จีเนี่ยกูเสดจะเข้ามาที่อ่ะอาซีวก้าจะอุดรีเนี่ยนับยี่ยาวถ้าชีดละลมยาวตัวละชีดละลูกงาสเลี้ยงจีบูเลยเลี้ยงจีเลยข้าเจ้าบอกว่ากันนี่ลมยาวตัวเลยอาซีวก้าสุดแต่ยาวมันไม่ใช่เอริเทมาเลยเว้ย เพราะว่ากันมันลุ่มยาวตรงมาเนี่ยพี่ยาวเดออาซิวกับเราชีดเลยเลยส่วนนี้กูจะทำอะไรมาแต่ยาวไปสิฉันเนี่ยหายอ่ะก็ลองเอาเชื่อกูยันที่ก็เราเนี่ยนะเนาะเราเนี่ยนะนั่นยังไม่ไม่เนี่ยนะพี่อุล่ะเนี่ยนะเรื่องเอสเจวเรื่องมีนี่จ้ะลูเรียกตัวมันกันเนี่ยนั่นยังหมดเต็มไปไหนบลูเต็มไปอะไรตู้เต็มไปอะไรเช่นเช่นนี้เว้ย ปานโนนาหันเตโบที่ตุนยาเดนตันเนอาเดนานาทีจับมันตัวอุสามเดียมอยู่เนกามิตุไม่สันนาสริจับมันเขาเนกามกงอายุเนปัตเตเตมาอยู่เนเช่นนี้ไม่เช่นนั้นมุตานาบันิจับมันเลยไม่เบียดจันเนไม่สับปานานาปัตจับมันมุยเสวะตีเดียมาเต้าจันเนทีงาบุเบกวัน เอ็งลงลุ่มลุ่มดูดีฮะนับยี่ล้านยองยี่กว่านี่มาไหมทำยังไงลุ่มเสียมันลุ่มเอาเงินสัจจวริเมนเล็กเท่าที่ล้านยองก็พอทุกปีสัจจวริเมนนี่ตั้งอยู่ปีนั้นอาลังฮะนับยี่ยาวกว่านี้ที่ล้านยองก็ชาวนาบีนับยี่ยาวกว่านี้แต่จะว่าลุ่มยูนิเวอร์สจะคู่มา สัจจวริเมนส่วนนั่นอุ้มมาปองเด็ดจะอู้เรนเด็ดจะอู้ไปปองนั่นอู้สุดละมาเช่นไหนบูเด็ดจะอู้ไปเช่นไหนเนี่ยเพราะอะไรเช่นไหนนานเนี่ยมาเช่นไหนทางเดียวแต่ก็ที่การอาภิมัตตาเสียงนี้จะคือแล้วจะคือเช่นไหนนานเนี่ยมาเช่นไหนนานเลยพาเรนเลย เราก็ดูดีฮะดูดีเนี่ยสยายสุราชีสยายสุราตัวเนี่ยอมูเจนเดียวกันอมูเจนฮะก้าวเนี่ยอมูเจนสีเดียวโซเรอมูเจนสีก้าวเนี่ยอมูเจนโอ้ตุสยายเราขอเลยมาก้าวเนี่ยอมูเจนโซเรอมูเจนโอ้ดูสยายเราขอเลยก่อน ดูสยาย
Parisabega, Tusarita, Tusarita. Gonzo a chin at the chin. Magonza chin chin at the chin. Mamma gangan chin at the chin. Mamma yin chin at the chin. ดูเสียดูเสียไอ้สุบิรดิโลคว่ทาเอตุเสียดูเสียไอ้มาแล้วเวชุดตุเสียดูเสียไอ้หลูขอผู้อย่าด้วยบารีเนี่ยปิ้วลงล่ะเนี่ยตุเสียดูเสียไอ้เนี่ยหลูมีหลูสิใส่แท้ก็จันตุ้ยเดตุเสียสิเดใส่แท้ก็จันตุ้ยเดตุเสียสินกกระเป๋อเดตุเสียสิเดนกกระเป๋อเดตุเสียสิ กูที่เลี้ยงเราเด็กทุเสียชีเด็กกูที่เลี้ยงเราเด็กทุเสียชีดูดีมาสิกัดดุยเด็กนกกระเบี้ยวเด็กกูที่เลี้ยงเราเด็กสุดเลยเราเด็กคนไหนปัตตาบีโร่ต้องมีควายเลยเอเรื่องต้องมีควายบีโร่ก้าวสู้ควายจีเอเรื่องก้าวสู้ยิงควายจีบีเด็กค่ะ พี่นายด่าเนี่ยแบบพี่นายเนี่ยเขาเสียงเสียงใจมาสบายสบมโนดูสไลด์เบฮาร์ดีกูมโนดูสไลด์ขอร้องสิเบสซ่าตุ้มยาพิซซี่กูกูพิซซี่พิพูด้วยจันดุยเรนโนบะตุ้มยาพิซซี่กูกูพิซซี่พิลลูลูเรนโนบะ ดาวไปสั่นลูกคนใส่เท่ามาพิชานอดีลูดูข้าอย่างตัวบาซีจูเม่พิชสาวบาซีลูกอโมงเดียกูเช่นเนี้ยก็ป้าปีโรดูเดียวเย็บพิชสีเย็บพิชสีจังทอดันเนี่ยจันดุยระกับจับบาระกันกันยี่จูเดียริกูเนียนเบระก็ ไม่ชาติที่การกูเล่มขามูจำลองว่าสุราเล่มขามูกูต้องการเอาดูการเอจูชีเดสุราเล่มขามูเงี้ยไปไม่ชาติที่เอริตรงนี้กูมโนดูสิยายลูกคอเลยเส้นเนี่ยพิลูกเดอเช่นโซ่เลยเอริเส้นเท่ามาพิบอลาเลยเส้นเนี่ยพิลูกเดอเช่นโซ่ฮาเลยยศสัญญา เอริเจนโซเย่โลเจนเซียเนตเดเซียเนียโนเซียก้าวเนอจูเดียสุระจูเดียกูทุลุเมสุระมาพิจารณาบูดสุลุระกะดูสไรเย่จูเดียก้าวจูสุระเป็นเรื่องมาพิจารณาบูดดูสไรเดียกะก้าวจูทุลุเดสุระมาพิจารณาบู เช่นไหนนะก็ดูสไลด์ยังก็สู้จูบูนะทั้งหมดเลยเอร่างก็เช่นไหนนะโอ้เช่นไหนนะเนี่ยเช่นไหนดูสไลด์สโลชินมาเก้าเนี่ยจูบไปเลยดูดีก็เทงเอาเทงเลยไหมดูดีเอาดูสิไอเดียเลวีโรจีบวาดูเด่นนี่เราดูสิไอจังจีบวาดูเด่นเลยลูกเทงเอาเทงเลยแต่ดูสิไอจังจีบวาดีเราไม่รู้ ได้ว่ากันตัวเราแค่เรื่องกุฎกันอ่ะจูบไปนี่ละกุฎกันเนี่ยจูบขันธ์นี่ละแล้วเราวิริยะเนี่ยจูบขันธ์นี่ละเดี๋ยวเราไปดูเสียก็จูบไปวิสุลุสิเพราะว่าเขาเจ้าชั้นน้ำยานะเอ้าจะมาลุดูสไรเย่สู้จูสุระเช่นไหนเลยดูสไรเย่เก้าจูสุระไม่เช่นไหนมือเขา เช่นไหนเนี่ยไม่เช่นไหนมือสุดละลงว่าตีชาบอกเบี้ยวเลยสักการะคุณเช่นเช่นเช่นไหมไม่เช่นเช่นไม่เช่นผู้เบี้ยวเราไม่รู้เช่นไหนเนี่ยไม่เช่นไหนผู้เบี้ยวเนาะไม่เช่นไหนมือสุดเอ็มโพสิบอลเช่นไหนเนี่ยสุดโพสิบอลก็มีสิ่งหนึ่งมาแต่เบี้ยวเช่นเขาสุดละบ้าเลยตุ้มยาพิซซี่กูกูพิซซี่ลูก เช่นอ๋อเป็นรามาโนวาเนี่ยมาจันดุยบุจันดุยมุกัสชาวเนี่ยอนาเวสาตัวรับยาลูกเจสีอโมดิอาเชคันบีโรดิลูดูข้ายาบาเจสุเรตุยเป็นรามามาดุยบุอาบยาบาระก้าวโยชันอะไรพิบาเจสุเรตุยมิวเวตุยเรอาบยาบาระกังไกยิ่งจะยงจีเรนเล็กัน
ไอ้ตรงนี้กูมโนตุสระให้ลูกคนสิทธิ์แท้มาผิดแต่อัจฉิงกองตรงนี้ไอ้สิทธิ์แท้มาผิดแต่อัจฉิงกองตรงนี้ฮะโซโจปีเดลูกเปล่าอย่างไม่ผิดไหนมูกองโจปีเดสุรามะไม่ผิดไหนเนี่ยอ๋อตรงนี้โซโจดีไม่ผิดไหนมูตรงนี้กองโจดีนานไม่ผิดไหนดาเล่ผิดไหนดาเล่ไม่ผิดไหนนะเนี่ยสำคัญพอไอ้ทุกทีเว้ย นั่นเป็นแต่บีโร่จินซูนั่นเป็นแต่บีโร่จินกองนั่นเป็นแต่เด็กจินซูสุดาอารมณ์ดีเลยได้เลี้ยงเยอะเลยดูเนี่ยดูมันแต่ของได้เลยเสร็จเลยจูบสิเลยสกายอยู่เยอะเลยเอาน่ะกูวิจิตรสุดาอยู่ขอรับเลยเอริวิจิตรสุดาก็กางจูชันนาปีเลยสุดาไม่ใช่ไหนมู มะก้องอยู่ปีเลยสุดาดาเช่นไหนเลยยศนาเป็นพ่อสุรุรังก์วิจิตรสลายเอจูฮะอสูบเอพิยาอกองเป็นรบมาลาวูดูดีเดียวเอโน่เนี่ยบัดเดออาจารย์กองจารบาลูเลยมาเบียวกูมันลาเวเบียวกูไม่ได้กูยินยอมเสียสักปี ยินดีเลยสังหารเนี่ยเปลี่ยวเลยจะไม่ยินดีเลยสังหารเนี่ยไม่เปลี่ยวกูจะไม่ยินดีเลยสังหารเนี่ยไม่เปลี่ยวเลยอ๋อแต่โน่เนี่ยปัจจัยเจ็งเขาไอ้ที่โน่เนี่ยปัจจัยเจ็งเขาเนี่ยมาเก่าจิ้วสุดาไม่ใช่ไหนหูเนี่ยโน่เนี่ยปัจจัยเจ็งเขาเนี่ยจิ้วหางเก่าจิ้วแต่ไม่ใช่ไหนเลยแต่เนี่ยไม่ใช่ไหนนะเนี่ยไม่ใช่ไหนนะเนี่ยสุดท้ายแล้วเด็กผู้ก็ กุริเลี้ยงลูกเด็กอาจารย์เขาเนี่ยอาจารย์สูอาจารย์สูสุดาบาลตัดวารีแต่กูกุริเลี้ยงตัดเด็กตุ้มยาเป็นสิ่งกูกุริเลี้ยงบริยาเป็นยูเด็กตุระบาดตามยากูจุลนัยไม่ปกุรีเนี่ยจุลนัย กรรมก็เนี่ยพัฒนาไปแล้วพบยันเนี่ยถ้าว่าเช่นโซลุกอย่างเอริเนียมากรรมิตุไม่สาสาระกรรมิตุไม่สาสาระดูริบยอลิชิจ้ะอเมียวตาเรียไม่สาสาระพิพูดเลยอเมียวตมีนั่นเสียชีอเมียวตมีนั่นเสียกูจังงานเนี่ยปลุกยอน อเมียวซาคอยจีไรลูกศิษย์เสียรอยยี่ดีกะจินยุคลีเลวปีอาถามาลุลเรียงลุมาปีพานิมพานยาโกตันตาตาอเมียวตมีเสียมาสุระมาดูระคิดะอเมียเอเทมุออกมาสิเลยอเมียวตมีปีสุระอเพียเทนเดนสังชามุออกมา ปิดดูระคิดอภัยเทนเดนสังชามุออกมาสิเลยมิวตมีเอร่าเรนเนจุลนโลชีกามิตุเวสสันพิยาวจารุเนาะมาปิอเมียเทนเดนสังชาวเดอภัยเทนเดนสังชาวเดอเมียพีนนายอสลงอาเทนเดนสังชาวเดดามีวะอสุมิชีเดปุกแต่ข้าดเลียจารุอเมียดาชีเดเฟมิชีโรอภัยดาชีเดเฟมิชีมิชีหุละเอร่ามิวชีเดเนาะมีบ้านนับปามมาส่งโลกุ ส่งนี้เลยของเราจีบอเมียสังชามุขานี่อะไรมิวตมีอภัยสังชามุขานี่อะไรมิวตมีวิบากหน้าบ้านส่งเยสังชามุขานี่อะไรมิวตมีมาปีมาปีบ้านเนี่ยมายาโกรธันตาอากูรีมองนี่เทนเดนสังชามุสังชาวขานี่ นั่นมาเนี่ยมาเรียเทนเดนสังชามุออกมาสิเลยฟ้าสุปกิณีเรคิดเนี่ยมาเรียเทนเดนสังชามุเนี่ยสิ่งนี้เลยมิวตุนีมองนี่กูเรียเทนเดนสังชามุออกมาสิเลยมิวตุนีเอ้ยสุริมิวรีที่อเมริกาพีเรนิโกมอนวารีมิชิบุโตญาติเรคิดจ้ะสุริมิวรีก็เทนเดนสังชามุมิวตุนีมาปีมาปีบ้านเนี่ยมา ยาโกรธันตาอิสุริมิวรีเลมิชิบุโตอันนวยดูดีกะ
ဘာမပြေမှာတော့အနွယ်ဒုစသိသိအိန္ဒိယတို့တခြားလူမျိုးတွေမှာတော့သံသိန်းလို့ဆိုတယ်အနွယ်အမိတွေရှိတယ်ညနေမျိုးရိုးပေါ့မျိုးရိုးကနေပြီးဆက်ဆက်ထင်းထင်းရှားရှားတယ်ကုတ္တရခိတ္တမာပိမာပိဘာနေမှာညာခေါ်ထံတဓမ္မရခိတ္တ တရားကျင့်ပေါ်တွေကထင်းထင်းရှားရှားတဲ့အမျိုးသမီးအတူတကွတရားဆောင်တဲ့ပုဂ္ဂိုလ်တွေကထင်းထင်းရှားရှားတဲ့အမျိုးသမီးအဲ့ဒါလို့လောကမှာမာပိမာပိဘာနေပါညာခေါ်တန်တာဒါဆံဘောဘဩဩဒကမ္မတံဘုနောက်ဆယ်ယောက်က လက်ထပ်ထားတဲ့အမျိုးသမီးတွေကိုပြောတယ်။လင်ရှိမရဘူးပြောတယ်။အခုပြောတာကဟိုအိမ်တော်ပြုထားတဲ့အမျိုးသမီးမဟုတ်ဘူး။မာပိမာပိဘာနေပါညာခေါ်ဒံတတ္တဆိုတာ။နောက်ပြီးတော့ဒီအမျိုးသမီးနဲ့မကျူးလွန်ရဘူးလို့ဥပရိဒံချမှတ်ပြီးတော့ထားတယ်။စီကံတမ္မထားတဲ့အမျိုးသမီး။ဟောအဲ့လိုမျိုးတွေနဲ့ဟောပြန်လို့ရှိရင်ကာမဇိမေဆာသာကထိုက်တယ်လို့ပြောတယ်။ ဒါဆံဘောဘအောဩဒကမ္မတံဘုဟာဆိုတာဒီမျိုးသမီးတွေကအကြောင်းတစ်ခုနဲ့အိမ်တော်ပြုထားတဲ့အမျိုးသမီးတွေကြီးအဲ့ဒီအမျိုးသမီးကဆယ်ယောက်မိဘဘိုးဘွားတွေရဲ့ဆောင်းရှောင်းမှုအောက်မှာရှိတဲ့အမျိုးသမီးက10ယောက်ပေါင်းလိုက်တဲ့အခါကျတော့အမျိုးသမီး20အဲ့ဒီ20နဲ့ဖောက်ပြန်တဲ့ယောက်ျားတွေကာမိတုမိဆာသာလို့ဒီလိုပြောတာနော်ဒီကောင်းပြီ အသေးစိတ်မပြောတော့ဘူးအဲ့ဒီမှာကာမိတုမိဆာသာဒီအကျင့်ဆုံးမိမိတဏ္ဍာမှာကာယကံနဲ့ပတ်သက်တဲ့အကျင့်ဆုံးရှိပြီဆိုလို့ရှိရင်ထိုအကျင့်ဆုံးရဲ့ကောင်းကျိုးချမ်းသာဆိုတာမဖြစ်နိုင်ဘူးတဲ့အကျင့်ဆုံးရဲ့ဆိုးကျိုးတာဖြစ်နိုင်တယ်ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်ဘူးဒါဖြင့်ကာယကံနဲ့ပတ်သက်တဲ့ ကောင်းကျိုးကောင်းတဲ့အကျင့်ဆိုတာဘာလဲကာယသုစရိုက်ဆိုတာဘာလဲလို့ဆိုလို့ရှိရင်ပါဏာတိပါဒကရှောင်းတယ်အရိဏာဒနာကရှောင်းတယ်ကာမိတုမိဆာသာကရှောင်းတယ်အဲ့ဒါလို့ရှောင်းခြင်းမှုကကောင်းကျိုးချမ်းသာကိုဖြစ်ပေါ်စေတာဖြစ်နိုင်တယ်တဲ့မကောင်းကျိုးပေးတယ်ဆိုတော့ဖြစ်နိုင်ဘူးလို့မြတ်စွာဘုရားကဒုစရိုက်7ပါးနဲ့ပတ်သက်ပြီးတော့ကောင်းကျိုးဆိုးကျိုးဆိုတာဓမ္မနိယာမ လောကနိယာမသဘာဝအတိုင်းသတ်မှတ်ထားချက်အတိုင်းပဲရှိတယ်။ပြောင်းလဲဖောက်ပြန်ပြီးတော့သူစေဟိတ်ကကောင်းကျိုးဒုစေဟိတ်ကကောင်းကျိုးကိုထုတ်လုပ်တယ်သူစေဟိတ်ကဆိုးကျိုးကိုထုတ်လုပ်တယ်ဆိုတာလုံးဝမဖြစ်နိုင်ဘူးဒါပြောတာနော်။သူစေဟိတ်ကကောင်းကျိုးချမ်းသာကိုပေးတာကဖြစ်နိုင်တယ်ဒုစေဟိတ်ကကောင်းကျိုးချမ်းသာပေးတယ်ဆိုတော့မဖြစ်နိုင်ဘူး။ဒါကဒုစေဟိတ်ကဆိုးကျိုးကိုပေးတယ်ဆိ
ကျင့်နိုင်တာနဲ့မကျင့်နိုင်တာရသော်ပြတယ်လို့ခေါ်တယ်။ကဲနောက်တစ်ခုကအခုပြောခဲ့တဲ့သူစရိုက်ဒုစရိုက်လောက်တဲ့ပုဂ္ဂိုလ်အခုပြောတာကဓမ္မဒိဋ္ဌာန်နဲ့ပြောတာ။သူစရိုက်ဆိုတဲ့ကောင်းတဲ့အကျင့်ဒုစရိုက်ဆိုတဲ့မကောင်းတဲ့အကျင့်တွေကိုဓမ္မဒိဋ္ဌာန်အနေနဲ့ပြောတာ။ ဒုစရိုက်ဆိုတဲ့ဒုစရိုက်မှုတွေကိုပြုလုပ်နေတဲ့ပုဂ္ဂိုလ်တယောက်ဟာတဲ့နော်ဒုစရိုက်မှုကိုပြုလုပ်နေတဲ့ပုဂ္ဂိုလ်ကထိုဒုစရိုက်ကိုအကြောင်းပြုပြီးတော့ဟိုကောင်းရံသူဂတိရောက်တယ်ဆိုတာ မဖြစ်နိုင်ဘူးတဲ့ဒုစရိုက်ကိုအကြောင်းပြုပြီးတော့ကောင်းရံသူဂတိရောက်တယ်ဆိုတာမဖြစ်နိုင်ဘူးသူစရိုက်ကိုအကြောင်းပြုပြီးတော့အပင်ငယ်ကျတယ်ဆိုတာလည်းမဖြစ်နိုင်ဘူးတဲ့ဟောဒုစရိုက်ဒီဟုသောအကြောင်းကြောင့်အပင်ငယ်ကျတာဒါဖြစ်နိုင်ပြီးတော့ဒုစရိုက်ဒီဟုသောအကြောင်းကြောင့် ကောင်းရံသူဂတိရောက်ထားတာဖြစ်နိုင်တယ်လို့ဒီလိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်က
ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာကိုဒီလိုဟောပြောတယ်ဒါဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာနဲ့ပတ်သက်ပြီးတော့နောက်တစ်ခုကပြဿောဘုရားကဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာဒီနှစ်ခုကိုဘာခွဲခြားပြီးတော့ဟောသေးလဲ ဒါကြတော့သောတာပန်ပုဂ္ဂိုလ်နဲ့ပတ်သက်ပြီးတော့ပြောအောင်ဒိဋ္ဌိတံပန္နလို့ခေါ်တဲ့မဂ္ဂနဲ့အမြင်တစ်ခုကိုရရှိထားတဲ့သောတာပန်ပုဂ္ဂိုလ်တယောက်ဟာသူသောတာပန်ပုဂ္ဂိုလ်နဲ့ပတ်သက်ပြီးတော့ဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာကိုဘုန်းကြီးတို့တွေမှတ်သားမှာဖြစ်တယ်နော် သောတာပန်ပုဂ္ဂိုလ်တယောက်ဟာသင်္ခါရတရားကိုနေဆာလို့ဘယ်တော့မှမရှိမှတ်တော့ဘူးသင်္ခါရတရားမှန်သမျှသောတာပန်ပုဂ္ဂိုလ်တွေကနေဆာလို့ဘယ်တော့မှမမြင်ဘူးအဲ့တော့ဒိဋ္ဌိတမ္မာနာပုဂ္ဂိုလ်အနေနဲ့သောတာပန်ပုဂ္ဂိုလ်အနေနဲ့သင်္ခါရတရားကို အနိစ္စလို့ရှုတာဒါဖြစ်နိုင်တယ်။သင်္ခါရတရားကိုနေစလို့ရှုတယ်ဆိုတာမဖြစ်နိုင်ဘူး။သောတပန်ပုဂ္ဂိုလ်ဟာသင်္ခါရတရားမှန်သမျှအနိစ္စလို့ပဲမြင်တယ်။နေစလို့မြင်တယ်ဆိုတာမဖြစ်နိုင်ဘူး။ပုထုဇဉ်ပုဂ္ဂိုလ်တယောက်ကသင်္ခါရတရားကိုမြဲတယ်လို့နေစလို့မြင်တာကြတော့ဖြစ်နိုင်တယ်သောတပန်ပုဂ္ဂိုလ်ကနေစလို့မြင်တာမဖြစ်နိုင်ဘူးတဲ့ဒါတစ်ခု သောတာပန်ပုဂ္ဂိုလ်အနေနဲ့သင်္ခါရတရားကိုဒုက္ခလို့မြင်တာဟာမဖြစ်နိုင်ဘူးတဲ့ပုထုဇဉ်တရားအနေနဲ့သင်္ခါရတရားတွေကိုဒုက္ခလို့မြင်တာဖြစ်နိုင်တယ်တဲ့ဒါလည်းဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာတစ်ခုနောက်တစ်ခါသောတာပန်ပုဂ္ဂိုလ်တရားအနေနဲ့ သဘာဝဓမ္မတွေကိုအတ္တလို့မြင်တာဟာမဖြစ်နိုင်ဘူးပုထုဇဉ်တရားအနေနဲ့သဘာဝတရားတွေကိုအတ္တလို့ယူဆတာတွေးခေါ်တာဒါဖြစ်နိုင်တယ်တဲ့ဒါကတစ်ခုအဲ့တော့ဒါတွေကိုသိလိုက်လို့ရှင်သောတာပန်ပုဂ္ဂိုလ်ဟာဘလောက်ထိအောင်သူ့အသိဉာဏ်တွေခိုင်မာသွားတယ်ဆိုတာဟုတ်တယ်ရှင်ရှင်းရှားရှားသိနိုင်သွားတာပေါ့ သောတာပန်ပုဂ္ဂိုလ်တယောက်ဟာဘလောက်ထိအောင်အသိဉာဏ်နဲ့ပတ်သက်ပြီးတော့ခိုင်မာသွားတယ်ဆိုတာသိရတယ်ပုထုဇဉ်ပုဂ္ဂိုလ်တွေကအသိဉာဏ်နဲ့ပတ်သက်ပြီးတော့ခိုင်မာတာမရှိကြဘူးနောက်တစ်ခုကသောတာပန်ပုဂ္ဂိုလ်တယောက်ကအမိဖအမိကိုတတ်တယ်ဆိုတဲ့မာတုကာရကကံကျွလွန်မှုဆိုတာမဖြစ်နိုင်ဘူးတဲ့ပုထုဇဉ်တယောက်ကသာ မာတုကာရကအမိကိုတတ်တယ်ဆိုတဲ့ကံကိုကျွလွန်မှုကဖြစ်နိုင်တယ်။တခါသောတာပန်တယောက်ကအဖေကိုအဖကိုတတ်တဲ့ပိတုကာရကကံကျွလွန်တယ်ဆိုတာမဖြစ်နိုင်ဘူးတဲ့။ပုထုဇဉ်တယောက်ကသာအဖကိုတတ်တဲ့ပိတုကာရကကံကျွလွန်တယ်ဆိုတာဖြစ်နိုင်တယ်။နောက်တစ်ပံသောတာပန်ဖြစ်ပြီးသားပုဂ္ဂိုလ်တယောက်က ရဟန္တာပုဂ္ဂိုလ်တတ်တယ်ဆိုတဲ့အရဟန္တကာရကကျွလွန်တာမဖြစ်နိုင်ဘူးတဲ့ပုထုဇဉ်တယောက်ကသာအရဟန္တကာရကရဟန္တာကိုတတ်တယ်ဆိုတဲ့ကံကျွလွန်တာဖြစ်နိုင်တယ်ဟောဖြစ်နိုင်တာနဲ့မဖြစ်နိုင်တာတဲ့နောက်သောတာပန်ပုဂ္ဂိုလ်တယောက်အနေနဲ့ပြမလို့တဲ့စိတ်နဲ့မြတ်စွာဘုရားတဏ္ဍာမသွေးစိမ့်တိအောင်လုပ်တယ်ဆိုတာဒီလိုကျွလွန်မှုဆိုတာဖရာကိုထိခိုက်ဒဏ်ရာရအောင်လုပ်တယ
ตั้งกาตั้งเครื่องเรศสุรามพิชัยไหนบูเร่กุรุเสียเดียวนี่เนี่ยตั้งกาตั้งเครื่องมุสุรามพิชัยไหนเนี่ยอ๋อพิชัยไหนน่ะเนี่ยมาพิชัยไหนน่ะนี่ดีกว่าสองพิชัยกันเสียนบีเราเดี๋ยวข้อถ้าแล้วเด็กกาตั้งเครื่องบุกุเดียวฮะเพราะว่าตั้งเดียมาสิบวันไม่เอาหนีเรศสุรามพิชัยไหนบูเนาะตั้งเดียมฮะคนเอวาสะลงตรงไหม
Shikhu miyau bhova brahma tarimati rao. Prajire male bare mola. Nati bhova atama madhiyandisa. Kaisa piti hondi bhutan pamata. Nati bhova atama madhiyandi. Yara nata vapa. Tata vampo kutiyao ni ne. Tanda yare ma blaukhe. Pamara daya ji. Pamara daya ye. Ramo mu. Khandi abasete. Tanda yare ma shikhu miyau bhova. Tare tere suram shivu. Dita vyora. No? Yajamu. Tata vampo kutiyao ni ne. Shikhu miyau bhova daku. ญาอยู่เลยสร้าลงมาเพ่นနိုင်มุผู้รู้เส้นเตียงอนิเนี่ยสิกุเหมี่ยวบวชสร้าเพ่นနိုင်เลยดิโลเพ่นနိုင်มุเนี่ยไม่เพ่นနိုင်มุฤดูยัสสาพะยาฮ้อจ้าท่าล่ะဖြစ်ပါတယ်ဒါကြောင့်မို့တရားချက်ခင်သူတော်စင်ပြိတ္တအပေါင်းသူတော်ကောင်းတို့ဒီတန်တန်တရားမှာအနော့အနော့အရေးပါလာတဲ့အရာတွေ วิปัสสนาเนี่ยญาณเนี่ยปัตตะပြီးတော့သင်္ခါရတရားတွေကိုအနိစ္စသင်္ခါရတရားတွေကိုဒုက္ခသဘာဝတရားမှန်သမျှအနတ္တလို့ခိုင်မာရှုနိုင်တာဟာတတ္တဗံပုဂ္ဂိုလ်ဖြစ်တော်မှာအခိုင်မာရှိသွားတယ်တတ္တဗံမဖြစ်သေးသမျှဒုတိဘဝမှာသင်္ခါရမှန်သမျှမမြဲဘူးလို့သိနေပြီမဲ့လို့တခြားဘဝရောက်သွားတဲ့အခါကျတော့ဒီအသည့်ဟာခိုင်မြဲမှာမဟုတ်ဘူး ဒါကြောင့်မို့ခိုင်မြဲဖို့ရအတွက်ဒီဘဝမှာပဲခိုင်မြဲအောင်လုပ်ဖို့လိုအပ်တယ်လို့ဒီလိုအသိတရားဝင်ရမှာပေါ့အေးသောတာပန်မဖြစ်သေးလို့ရှင်ကျွတ်တန်းဝင်လောက်တဲ့အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်တောင်မှပဲအမတန်မှကြီးလေးတဲ့ပြည့်မှုကြီးတွေကိုကျွလွန်မိတတ်သေးတယ်အမတန်ကြီးလေးတဲ့ပြည့်မှုဆိုတာအာနန္တရိယကံတည်သည့်အခြားမဲ့မှာလုံးဝအကျိုးပေးမဲ့ကံ ပင်စအာနန္တရိယဗမာစာပေထဲမှာပင်စအာနန္တရိယကံလို့ပြောပင်စဆိုတာငါမျိုးအာနန္တရိယဆိုတာတေတိအခြားမဲ့၌အကျိုးကိုထုတ်လုပ်မဲ့ကံအဲ့ဒါကဘာလို့လဲဆိုမတုကာရကအမိကိုတတ်ခြင်းပိတုကာရကအဖအကိုတတ်ခြင်းအရဟန္တကာရကအယဟန္တာကိုတတ်ခြင်းလောဟိတုပ္ပါရကမြတ်စွာဘုရားကိုတန်ရာရပြီးသွေးစင်းတည်အောင်လုပ်ခြင်း တန်ခါးပေရကတန်ခါးသင်ခွဲခြင်းလို့ဆိုတယ်ဒီကံ၅မျိုးဟာအကုသိုလ်ကံတွေထဲမှာအပြည့်ကြီးဆုံးကံတွေလို့ဒီလိုသတ်မှတ်ထားတယ်ပေါ့ဒီထဲမှာတစ်ခုထပ်ထည့်လိုက်လို့ရှိရင်ဤတံမေဆာဒိဋ္ဌိကံအားလည်းပဲအပြည့်ကြီးတဲ့ကံတစ်မျိုးပဲအေးသောတ္တပန်ဖြစ်သွားလို့ရှိရင်ဒါတော့ကြီးချဲ့တဲ့အမတန်မှကြီးလေးတဲ့ပြည့်မှုကြီးကိုကျွလွန်ဖို့ဆိုတာမဖြစ်နိုင်တော့ဘူး ပုထုဇဉ်ဖြစ်နေသေးလို့ရှိရင်ဒီဘဝမှာသူတော်ကောင်းဖြစ်ပြီပဲနောက်ဘဝကြလို့ရှိရင်တော့ပဝန်းကျင်ကိုမကျော်လွှမ်းနိုင်သေးတဲ့အတွက်ကြောင့်ဟောဒီအာနန္တရိယကြီးလေးတဲ့ခန်းကြီးတွေကိုကျွလွန်မိကောင်းကျွလွန်နိုင်လေဦးမယ်ပုထုဇဉ်ဘဝဆိုတာအမတန်မှအပြည့်ကြီးတယ်ဒါပြောတာနော်ကြီးလေးဝိမိလာရမင်းကြီးရဲ့သားတော်အစာတသမင်းအစာတသမင်းဟာတိဟိတ်ပရိသေနေလား အသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ်တယောက်ဖြစ်တယ်။သို့သောပါပမိတ္တလို့ခေါ်တဲ့မကောင်းတဲ့မိတ်ဆွေဒီဝရတ္တလို့မကောင်းတဲ့အတွေးတွေတွေးပြီးမကောင်းတဲ့အပြောတွေပြောမကောင်းတဲ့အလုပ်ကိုလုပ်တတ်တဲ့ပုဂ္ဂိုလ်ဆရာတင်မိတဲ့အခါကျတော့ဘာဖြစ်သွားလဲ။ပိတုခါတကကအဖတ်တတ်တဲ့ကျွလွန်မှုကြီးလေးတဲ့ပြည့်မှုကြီးတစ်ခုကျွလွန်မိပြီ။ကျွလွန်မိသည့်အတွက်ကြောင့် တတိယကညံပန်းလာလို့တိရိပုဂ္ဂိုလ်ဖြစ်လင်ကစားတရားတွေကိုရနိုင်တဲ့အချိန်၄ခေါင်းနေတာပျက်စီးသွားဘယ်သူကဖြည့်စီးပြလိုက်တယ်လဲဆိုရင်ဟောဒီသူကျွလွန်လိုက်တဲ့ကံကနေဖြည့်စီးပြလိုက်တယ်။ဒါမညာဖလာတုတ်လို့ဆိုတာရံဘဝရဲ့လက်တွေ့အကျိုးကိုဖော်ပြတဲ့ဒါမညာဖလာတုတ်မြတ်စွာဘုရားသခင်ကိုရောမြတ်ကရှင်းလင်းဟောကြားပြီးတဲ့အခါမှာ သူကအမတန်ဝမ်းမြောက်ဝမ်းသာဖြစ်ပြီးတော့အသိဉာဏ်တွေပွင့်လင်းသွားပြီမဲ့လို့သောတာပန်ဖြစ်ရောက်မသွားဘူး။ယသဝဗျာကိုယ်တိုင်ကအစတသမင်းကြီးပြန်သွားတာနဲ့တပြိုင်နက်ထိုနေ့ညတရားနာပြီးတော့တရားဘွဲကထပြန်သွားတဲ့အချိန်မှာဘုရားကယဟန်နေကိုမိတ်ရှိတာဒီမင်းဟာတဲ့ကိုယ်ကိုယ်ကိုဖြည့်ဆီးလိုက်တာပဲတဲ့။
แกยืนดันตู้เพื่อตัดเชนลุสเลยปิดูการ์ดการ์ดกันก็ไม่จูงลงแกกูสู้ยินดีกันเนี่ยตู้ตัวเดิมเพียงมาอ๋อแกจะบอกลูกแต่ยันนาบีเมลูกแต่ยันดูแต่ยันเนี่ยไม่ยันไหนเด็กปกุรีเดมาฮอดีอันนั้นเดียกันงามอยู่จูงลงท้าบีสุลุสินแต่ยันดูแต่ยันไม่ยันไหนนั่นเองก็เช่นในกองนั่นคือจะสีตัวก็ยังเลวยาจังจะสีตัว มวยยามาโมโหบุมาเรียนชั่วจอมมวยจอมเจ้าสีตัวเลยเอ๊ะได้ยังไงลูกตอนเดิมมันไม่เชื่อเรื่องสิ่งกู้กู้เช่นจีโรมียาบุดีบัวตุโรกงนอบัวจารุติโยมันเชื่อจิมเชื่อไหมรู้ว่าเปล่าลูกมียาบุพยานเราหน่อยยี่เดียวมาเว้ยจีมาเรียนมือเรียนยังไงสิการที่พยานยังสอบพยานเล็กเท่ามา ก็ว่าพี่เราหาสอดีบาลสุรีปูนาพี่ยามาพี่ก็ปูนาลูกขอดพระเมรุเอริพระเมรุเนี่ยฮะปัญญาดัตติสุรุตรุกุตรุติเทนจีเรมามานาติชีบุตรมาอุญญ์เชนลิซาเจมิชิมานาติชลามูริตัวตัวมาเอ็มดันยินดีจะตั้งใจเดียวสิเอริลูกาโอลงงานเนี่ยเลวซา กติกาทั้งสุดเลยโอเรนเดจีกติกาทั้งสุดเลยโอเรนเดจีการที่ว่ามีสอบยานเนี่ยอารมณ์กูยินดีเลยไม่สวยจีการที่ว่ามีสอบยานเนี่ยเราอยู่ยินดีแต่เลยเราสนุกสิเนาะยินดีผมเกี่ยวอะไรสนุกสิกติกาเราโอเรนเดจีก็ตัวเองมาทำไมเนี่ยเช็ดทานเช็ดปีดูบาลูดองสิที่เจ้าสาวเลย โอโลโพยานด้วยเส้นเล็บเช่นนี้เลยตีกองนี้ก็เจ็บปีเราเท่าไรเลยที่เช็ดสาเลยผสมลงด้วยเนื้อหนีบีโอเนื้อจีริโอไล่ชาบีโอจูสู้สาบีโอโอโลเดโอพกเดเอริโอเลดีโอชาทาร์เรนโดยเฉพาะเนื้อลาอยู่สังเลเป็นเลดีเปิดตัวเอริยาเรสังเลเป็นเลดีเนี่ยยังสิ่งนักเว้นเลมยาเรมีบาร์นบ่าวจูสูนี่ละตุกุระเองก็นากันยีเด็กเนาะ ตุกุระเองก็นากันการที่ว่ามีสอบยานเนี่ยเราเย็นนี่นะแต่นี่จ้ารู้การที่ว่ามีสอบยานก็จ้าละเองจ้าละเลยเองจ้าละเลยท่านจ้ารู้กระดิกาเราโอเรนเดียกันยี่ตัวบีดตู้นี่เลยเช่นชาเนี่ยเช่นเอ็มมาบดูสีรู้จ้ะยังไม่มีอเมริกาเปรียบดีเนี่ยเพื่อเพื่อการเยาว์ลาบีดตู้คอเลย เฮ้ดีเองอ่ะเบกวาสอเบดวาเลยดูอันนั้นนั่นแม่เนี่ยขอละเบกวาเลยขอเบกวาเบดวาเลยลูกสาวมีอุปภาวเลยก็เช่นพี่อาจจะก็ไม่ใช่อุปยาเยี่ยดวาบีโอยูนี่เลยเออเช่นพี่อาจจะส่วนหนึ่งที่ทากันเลยเช่นพี่อาจจะเทียบีโอยูดวาสอการที่ว่าพี่อาจจะเอ็มว่าเอ็มหมดเทียบีโอ โอ้ขวดเดียร์ลังลอบีตัวเองแท้ๆวิโอชีได้เลยกองพมีตัวนั่นเลยเอาเกล้ากติกาเราต้องทำอะไรจีเอริมากติกาเราสุดเลยดูจีพยานลาเรข้าจารอโอเรนเดจีพยานลาเรข้าจีไรเดข้าจารอทำไมในเห็นในมิชิวฮะดูซาตัวเราสุดเมื่อตั้งใจจริงการที่ว่าพยายามจะลาบีเราพมีตัวนี้สุด กติกาอะไรอย่างวันตาไล่ท่าเลยวันตาจีนูบีรอนอเมริกาอะไรคนนี้ดีดีทำไมไม่ทราบวันตาอันนี้จ้ะตัวอะไรเว้ยคนนี้ดีดีทำไมไม่ทราบเนี่ยวันตาอันนี้เอเดลูจงมิวรีที่ลูกพี่จะมิวรีเนี่ยด้วยจงลาอ๋อเอเมดามาเย็นนี่เนี่ยปกป้องตัวหาสอดีปาลาสุเรพยาลองเองตั้งใจไหม สอดีปัลลากะพยาลองเชื่อไปไม่รู้การที่ว่าพยาอุปเชนจีจินจินอยู่ลีดาจะมีชีวูกระดิกการาจีก็ขอเลยแต่เนี่ยจ้ารู้แต่ไงจ้าพยาเจ้าหน่อยดีน่าเลยไม่ตัวยาอ่ำสุอาเปียวรู้สุเอ๊ะที่กระดองโยดีสิบาลูตัวมาหนอตุเปียวได้สักกระดองอ่ะมงเด็กก้ามงเด็กก้าสักกระดองโยเป็นประมาณรูปยังเนาะบาลูตัวมาหนอ ตัวอย่างหุ่นยนต์เป็นแต่ในกติกาที่เราเส้นตั้งใจจริงพยายามจะมาตัวจริงดูยีชูตัวอย่างไล่ตัวยีชูบูจะไล่ยีชูปีเนี่ยใช่ไหม
ถ้าบีรอขอเปลี่ยนเนี่ยแต่ไงเจ้พี่อาจารย์ตัวอย่างดีนาลีเวนี่นี่เลยสิขอรู้ไหมอ่ะไม่อยากได้ข้าเจ้าประสบการณ์ขวบีขอเนี่ยข้าเจ้าย่อมบีรอไม่ไล่ผู้เวียนเนี่ยแต่เนี่ยกระดิกาเราอุเรนเนี่ยก็ไม่ได้มาเลยตัวอาคมลาก่อนมาไล่ไล่ของขอรู้ไหมสุดตัวเส้นพิเศษบีรอ ไอ้ที่จอดได้บ้านลูลินเนี่ยยาวงูสวยไก่เนี่ยแต่ไงเจ้พยาจังดีนะนี่นี่เลยตัวอ่างการว่าพยาสีตัวอ่างคนเสบียงสวยขอร้องไม่ปงนะบอกเนาะเสบียงกูไก่นะไอ้ที่จอดพยาเราเนี่ยสิ่งก้อนนั้นไม่ได้สิ่งเดียวฮะกระดิกการะลูเอาดันจาระลูเดียวก็ง่ายมอมยาเกศเสบียงเด็กกูไก่เนี่ยส่วนอีกการว่าพยาตัวบุการว่าพยาเนี่ยตัวบุ เราเอเยจีเดี๋ยวสุดละพี่ก้องพี่เลยไหมแต่ไงเจ้งั้นส่วนมาไก่เนี่ยรู้เลยเมื่อคนเรื่องสิไล่ไม่รู้สมชายเจ้าสิก้องสิลูกบ่ไม่ใช่รู้สิยังพี่มาบ่ไอ้นาเนาะพี่เราเนี่ยไอ้เราจะไม่ได้ตัวเลยแต่เนี่ยก็ต้องมีสมชายท่านคนรู้ไล่ตัวคนเลี้ยงอยู่ก็ต้องพี่เดียวหอดีเดียวน่ะแต่ยันน่าเล็บบี้อ๋อเดียวเวก็ทาร์ลาบี้อ๋อ เจ้าหน้าก็เส้นอะไรข้าเจ้าสอดีบาลาลูเลงก์กระดิกาลาปูนายูเบียวเลยกระดิกาลาอุเรนเนจิวเบียวเลยแต่ไงเจ้ามินดีดีอะไรน่าเนี่ยบีโร่พับเป็นลูกพงิมวดันเลยเด็กสุรกระดิกาลาอุเรนเนจิวเบียวเลยไม่มีในใจไหมงามาดูขี้ตาไม่บ้านนับบาปิวสุนีอะไรงามเป็นลูกติงเอาลูกยังสุรสอดีบาลากาโร่ที่ลูกเดียมิวนายามาโร่งา ลูกว่ามันนี่เราเรื่องติงเอาดอมเองเช็คเช่นติงเอาตัวที่พยานเราเนี่ยอายุวาระที่คือพยานมีส่วนเช็คเช่นเลขาเนาะเอริมากระทบพยานทำมาติงเอาตัวเลยจะบีบคันดีจีพยานจะน่ากับปารุสโลชินพยานอารมณ์แบบเช่นนี้สิกามูพยานเนี่ยด้วยบีเมลูจีนิวจะมาจีนิวละเนาะบางทีเราดีลูกเชียร์ได้เราสอบพระเมนสุเรตัยวันเนี่ยมาตัวบีเราลูกเชียร์ดีด้วยจ้ะ ตัวก็ตัวลมานาจีบีรอพยาโกจีโยเลซามัวอาบิโอตัวถ้าจะว่าพ่อยืดเดือดเลยอ่ะตอนนั้นบัดดีเมตตอนนั้นบัดดีพูนุสุเรตอนนั้นมันไม่ใช่ดีเดียกันละบาลูกูกูกูเทนจีเซียจำไม่ใช่บูเร่เราบอกว่าจะคือยาวตัวลูกศิษย์ป้าวันจึงก็มโนสานัยนี่ด้วยจ้ะดีกว่าบูราบาลาพิชิตไหมน้ำว่าบูราบาลาพิชิตมาพิชิตไหมที่ลูกศิษย์เนาะถ้าจะมาลูกกูยังดีเนี่ยใครมาเอามาจูซาเต็มมือละ โจซาเต้นเองถ้าจะมุ่งเช่นไหนด่าเนี่ยไม่เช่นไหนนะสุเรติดยาโกนาบิโรดูเรื่อยๆเด็กที่ตั้งบ้านน่ะมันก็เนี่ยมีสิ่งเดียวตอนนั้นบุกมีผีอ่อนเล่าถามมาแต่คาราเรียรีบออกมาอันนี้สาสุเรอเมียหาใครมามาพิเศษเจ้าข้าสุเรอเมียหาใครมามาพิเศษแต่ว่าวันเดียวมันเนี่ยอันนั้นสาสุเรอเมียหาเลยใครมามาพิเศษตอนนั้นบัดดี้เมย์ตอนนั้นบัดดี้พูดลุสุเรที่อดีตยังกู ไม่อยากได้แต่ไม่อยากดูได้ด้วยฮะแต่ไม่ต้องจีเล่เลยพี่ผู้จีเล่ก็เลยจุลมีกองจุลมีจ่าเลยไหมถ้าจะบอกผู้รู้เสียงบัวฮะนนท์เดียบจีจีลาบลาลูกกุศิกุศิตัวจ้าบีโอผู้รู้เสียงบัวก็นมยาอ๋อตอนเด็กวันเด็กอะไรกันอนาคตเดี๋ยวดูเดียมยาดียาบีโอทุกชาติเรียบบุกุลพี่ไหนอ๋อพี่อ๋อพี่ไหนจ่าเนี่ยไม่พี่ไหนจ่าสุดเลยที่เดียวก็นายอยู่บีโอเช่นจะจูบกูอาทุนนายจ้าอาศัยกงดี